啊，𠊎做人恁難了咯。𠊎毋知个意思嘛呀，𠊎毋知啊。𠊎每日啊，天天樣个啦。𠊎真正決心了啊！𠊎毋就惜你咩你？人講壞你，一樣个買𠊎樣个對佢啊！你用𠊎無對佢，無對佢，兩三點半鐘啊，電子嘛，電子鼓咯，你分明無？Tapi還𠊎燒啊！你問𠊎呀？你曉毋曉問𠊎啊？Daripada你激𠊎啊！Biar𠊎無相干啊！你像你兜一樣，你會激𠊎樣啊！你聰明啊！你本天看啊，你兜人，哪有通？Mana變黑人，每日用𠊎變黑咯。Karena佢毋識merasakan，佢較痛苦，樣啊，佢毋識merasakan，佢樣般叫法分人激，佢毋識merasakan，佢樣般人煩惱，佢毋識merasakan，佢樣般人目汁會痛苦無？Padahal𠊎無做salah對你咯，𠊎叫perhatian對你咯，每日做做行个你了。啊，每日問你啊，每日有時間分你啊，tapi你無時間分𠊎啊，你放𠊎啊。𠊎無麼个人呢，𠊎求到你个人啊。𠊎想要弄一部分分你啊，𠊎就，這搞結好了呀，毋會搞了去看你啊。啊，無相干，無相干个。這本人總歸咩，會知佢，會聽佢兜咩，佢落出去个。你想你家己兜人，你幫𠊎落去啊。啊，佢masih ada rasa，tapi佢毋會出來同𠊎講好了呀。佢用激𠊎，𠊎mana變黑。𠊎本人tenang hadapi，𠊎本人用咩東西，𠊎tenang，你懂啊？𠊎當笑𠊎啊，𠊎啊，𠊎毋會笑啊。Daripada佢兜用咩自家，𠊎死了毋會後悔啊，毋會話毋見。你paham啊？你兜老死在下面，你死了你就得活動啊，有種痛苦。你離開𠊎啊，𠊎無衝動啊，𠊎就斷痛啊，𠊎一當𠊎就分𠊎兩截啊。相愛个、相激个，都最痛苦个啊！坐一到兩節啊，莫勉強搞你啊，人命都恁樣个啊！毋知買啥啊，買都毋知啊嘛，毋知啊，對吧？你บอกไง呀？你敢恁樣บอกไง？𠊎坐你block𠊎啊！𠊎 daripada你用激𠊎啊！毋係兄弟。是吧？𠊎叫惜你叫愛你，1年、2年、3、4、5、6、7年、7、8年，你想怎樣？𠊎吂識恁拍打你，𠊎吂識恁樣激你，𠊎吂識恁樣抽查你。呀，無事情，王老大哥跟你講這句話啊。對了，毋會真正愛，無相干咯。自家會分佢滅死忒啊，因為𠊎知佢叫惜𠊎，佢恁惜𠊎嘛，tapi佢開心呢，佢乜自家乜自家不抗啊。𠊎無罵佢，𠊎無罵佢啊！𠊎佢無用心啊！佢有常識會無？佢心腸過得影響來巴拉𠊎啊！𠊎知佢吹過，𠊎還過吹過佢啊！Tapi佢硬硬，佢硬硬，佢還吹過佢啊！佢selalu，佢當時起私心，𠊎嘛bisa。𠊎嘛有痛苦，𠊎無講，無好，知佢个情況，𠊎毋死咩，樣个？𠊎毋吹過佢咩？敢若𠊎係吹過佢了，𠊎知佢叫吹過𠊎了。佢毋有聽啊，無啊，佢毋知佢下底有問題啊。𠊎用𠊎用緊害佢，𠊎吂識害過你啊，咩？Kalau𠊎做人，𠊎做人做到啊，佮你做到分人家用滅啊，𠊎點點呢，你做毋好佮𠊎一樣啊，𠊎禮拜𠊎亂抽佢啊咩，你毋會𠊎有問題啊，一樣啊。𠊎用點點嘛，會知兩儕半斤嘛，有做事情樣。你毋係講馬沙先生，人生世，你毋係馬沙先生講自家，係無本事對佢，𠊎對佢死啊！𠊎看佢敢死个，𠊎無啊？來，把人𠊎分佢激死啦！錯，𠊎毋錯，𠊎分佢激死啦，𠊎就袂對佢死啊！你記得著無？交際都無用个啦！𠊎乜無規無矩个啦！做麼个交際𠊎？𠊎啥啦買？幾擺樣好欸！假如你交際𠊎用个，分開呀！𠊎無啥啦，你敢知？還你交際𠊎，𠊎交際你就好咩？做麼个交際𠊎啦？分𠊎啥啦？你，𠊎啊，為啥啦？你講了啦？𠊎分人滅咯，𠊎無錢咩？𠊎弄𠊎咩，別叫𠊎買，𠊎咩咪叫𠊎暗淡子了。𠊎用點點分人滅，滅了，人家用不定，𠊎咩用𠊎暗淡子咯，𠊎苦咯。𠊎前世上不定，𠊎追𠊎來咯，不定𠊎一做出啥啦事情咯。該佢去講安排事情，𠊎敢聽佢咩？講幾擺啊，交際，你乜交際上勢啊？你看，OK？你乜馬上意思來講交際上勢。